ތެރޭގަ ޝޭޚް ބައެއްފަހަރަށް މަދުން ނަމަވެސް އަމިއްލަ އެބަ މަރުވޭ އިނގޭތޯ. ދެން ހަޔާތުގަ ދިމާވާ ބައެއް ކަންތަކަށް ދެން އޭނައަށް ބަރުދާސްތު ނުކުރެވިގެން އަމިއްލަ ނަފްސު އެބަ ގަތުލު ކުރޭ. ޝޭޚް ކޮންމެސް ވަރަކަށް މި މައުޟޫގަ އަލިއަޅުވާލަމެންތަ؟ އާދެ، މީ ވަރަށް ފުޅާ މައުޟޫއެއްކަންނޭ. މައުޟޫއަކީ، ދެން އިނގިރޭސި ބަހުން ބުނެފަ ސްޓްރެސް ސޭވިސް އެ މައުޟޫއަށް. ދެން އެކި އެކި ކަންތައްތަކަށް މި ދިމާވެގެން އަސްލު ހަގީގަތުގަ އޭނަ ކެތްނުކުރެވޭ ވަރުގެ ހިތާމައެއް އޭނަ ކުރިމަތި ވެގެން ދުނިޔެ ދޫކޮށް ދިޔުން. އެއީ ފަހަރުގަ ވެދާނެ އޭނަ މި ހުރި މުއްސަނދިކަން ގެއްލިގެން ދިޔައީ. އޭނަގެ މުދަލެއް މިސާލަކަށް އަނދައިގެން ދިޔައީ، ބޯޓެއް ފެތިގެން ދިޔައީ. ނޫނީ ވެއްޖިއްޔާ މި އޭނަގެ މި އިޙްތިރާމް ކުރާ ލޯބިވާ މީހަކު ދުނިޔެ ވަކިވެގެން ދިޔައީ. އޭނަ ދެރަ ގޮތްތަކެއް ދިރިއުޅުމުގަ މި ވެގެން ދިޔައީ. މިފަދަ މި ހާލަތްތަކާ ގުޅިގެން އޭނައަށް އެ ލިބޭ ފުން ހިތާމައެއްގެ ސަބަބުން މި އޭނަ ބަރުދާސްތު ނުކުރެވިގެން އަމިއްލަ މަރުވުން. ނޫނީ މި ދެން އަޅުގަނޑުމެން ބައްޔެއް މި ކިޔަނީ ޑިޕްރެޝަންއޭ. އެވެސް ދެން މި ބައްޔެއްގެ އޭނަ ޖެހިގެން މި އެ ގޮތް އަސްލު އޭނަ މި ޝައިޠާނީ ވަސްވާސްތަކެއްގެ އިތުރުން މި ޑިޕްރެޝަން ވެސް އެބަ އާދޭ. ޑިޕްރެޝަން ދިޔާމަ ހަގީގަތުގަ ވަރަށް ގިނަ މީހުންނަށް އެބަ އާދޭ ހަމަ ޝައިޠާނީ ވަރަށް ގިނަ ވަސްވާސްތަކެއް. އޭގެ ދެން ލުއި ކޮށްދޭ ދީނީ ގޮތުން މިއަންނަ މި ފަރާއިޟްތައް ކުރުމާ އަދި ޛިކުރުތަކުގެ ތެރޭގަ އުޅުމާ. އެހެންނަމަވެސް މި ބޭސް ކުރަން ވެސް ޖެހޭ ބައްޔެއް ޑިޕްރެޝަންއަކީ. އެހެންވީމަ ތަފާތު އެކި މި ހާލަތްތައް އެކި މީހުންނަށް މި ކުރިމަތި ވާނެ. މީގަ މުހިއްމު ކަމެއް ދޭންވީ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުން އެބަހުރި މި އެކަލޭގެފާނަށް ވަރަށް ރީތި ދުޢާތަކެއް ދަސްކޮށްދީފަ. މި މިސާލަކަށް މި ދިމާވާ ބޮޑެތި ކަންތައްތަކާ ހިތްހަމަނުޖެހުމާ، ހިތްދަތިވުމާ، اللهم إني أعوذ بك من الهم والحزن والعجز والكسل. މިފަދަ ދުޢާތައް މި ހިތް ނުތަނަވަސްވުމާ، ހިތްދަތިވުމާ، ކަންނެތްކަމުންނާ ރައްކާތެރިވުމަށް އެކަލޭގެފާނު ވެސް ވަނީ މިފަދަ ދުޢާތަކެއް މި އުނގަންނާ ދެއްވާ. އެހެން މީގެން އެބަ އެނގޭ އަޅުގަނޑުމެން ދިރިއުޅުމުގަ މިކަހަލަ ކަންތައްތައް ކުރިމަތި ވާނެކަން. އެހެންވީމަ ޛިކުރު، މިފަދަ ޛިކުރުތައް ހޯދާ ބަލާ މި ނަމާދުގަ ވެސް މިސާލަކަށް ސުޖޫދުގެ ވަގުތުގަ މި ދުޢާތައް ކީދާނެ. ނޫނީ އައްތަޙިއްޔާތަށް ފަހުގަ ވަގުތު އޮތްޖެ މި ދުޢާތައް ކީދާނެ. އޭގެ ސަބަބުން އަސްލު މި އަޅުގަނޑަށް އިޙްސާސްވޭ އިނގޭތޯ. އަޅުގަނޑު މި ވަރަށް ހަމަ ވަރަށް ދޫނުކުރާ ދުޢާއެއް اللهم إني أعوذ بك من الهم والحزن والعجز والكسل މި ދުޢާއަކީ. އޭގެ ސަބަބުން މި އަޅުގަނޑުގެ ހިތަށް ވަރަށް ހިތްހަމަޖެހޭ. ވަރަށް ހިތްހަމަޖެހޭ. އެހެން ހަނދާނެތި މި ދޫކޮށްލަން ފަށައިފިއްޔާ ކުޑަކޮށް ހިތްހަމަނުޖެހުމެއް އާދޭ. އެހެންވެސް މި ދުޢާ ކިޔަން ފެށީމަ ވަރަށް އެހެން ކަހަލަ މި ހިތްހަމަޖެހުމެއް ލިބި ހަމަ ތާޒާކަން ހަމަ އިޙްސާސްވޭ. ޝޭޚް ކޮން ދުޢާއެއްތޯ؟ اللهم إني أعوذ بك من الهم والحزن والعجز والكسل މި وقضاء الدين وغلبة الرجال. ކަތެ މާނައަކީ؟ މީގެ ހިމެނޭ ޢިބާރާތްތަކަކީ މި ހާސްވުމުންނާ، މި ކަންބޮޑުވުމުންނާ، މި ކަންނެތްވުމުންނާ، އަދި މި މީހުން އޭނަގެ މައްޗަށް ވެރިވެގަތުމުންނާ، ބައެއް މީހުން ދަށުވޭތަ؟ އަދި މި އޭނަގެ މި އޮންނަ ދަރަނި އަދާކުރުމުން، އެ ކަންތައްތަކުން އޭނަޔަށް މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން މި ވާގި ރައްކާތެރިކަމަށް އެދެން. އެ ޢާއްމު ދިރިއުޅުމުގަ ވާ ކަންތައްތަކެއް މީ ދެއްތޯ؟ އުދާސްވުން، ހިތް ނުތަނަވަސްވުން، މިއަކީ ދާ ޑިޕްރެޝަން އޭ ވެސް ނޫނީ ވެއްޖިއްޔާ މި މަރުވާން މި ދިމާވާ ބަލިތަކެއް ވެސް ކީދާނެ. މިފަދަ ކަންތައްތަކަށް ލުއި ހަމަ ގައިމުވެސް ލިބިގެން ދާނެ. ޝައިޠާނާ އަބަދުވެސް ހުންނާނެ ކޮންމެސް މި ދަނޑިވަޅެއް ބަލަ ބަލަ އޭނަގެ މި ހަށިގަނޑު ވީކު ކޮށްލެވޭނެ ކިހިނެއްތޯ، އޭނަގެ މި ﷲ ތަޢާލާގެ ޛިކުރުން ދުރަށް ގެންދެވޭނެ ކިހިނެއްތޯ، މާޔޫސް ކޮށްލެވޭނެ ކިހިނެއްތޯ، މާޔޫސް ވީމަ މިއަންނަނީ ގޯސް ހިޔާލުތަކެއް.